మనుషులు పసిగట్టి లేని మిస్టరీ వేవ్స్ 20 నిమిషాలు ప్రపంచవ్యాప్తంగా సంభవించింది. దీనిని బాపుల్ శాస్త్రవేత్తలు కనిపెట్టారు. ఈ తరంగాలు భూకంపం వలన వచ్చినవి. ఆదివారం నవంబర్ 11, 2018 9:30 ప్రపంచవ్యాప్తంగా వింత భూకంప తరంగాలు విస్తరించాయి. హిందూ మహాసముద్రంలో మయోటిన్లోని ఒక చిన్న ద్వీపంలో 15 మైళ్ళ దూరంలో ఉద్భవించిన ఈ తరంగాలు 20 నిమిషాల పాటు కొనసాగించాయి. మయోటి మడగాస్కర్ మరియు ఆఫ్రికా మధ్యలో ఉంటుంది. ఈ ద్వీపంలో ఉద్భవించిన తర్వాత ఆఫ్రికా, జాంబియా, కెన్యా మరియు ఎథియోపియాలో ఈ సెస్మిక్ ఫాల్స్ చుట్టుముట్టాయి. ఇది అట్లాంటిక్ను దాటి చిలీ, న్యూజిలాండ్, కెనడా మరియు 11,000 మైళ్ళ దూరంలో ఉన్న హవాయిలో కూడా నమోదైంది. దీనిని నేషనల్ జాగ్రఫీ వాళ్ళు గుర్తించారు. దీనిని ఏ మానవుడు పసిగట్టలేదు కానీ యంత్రాలు గ్రహించాయి. ఇది ఇప్పుడు సోషల్ మీడియాలో హాట్ టాపిక్గా మారింది. హ్యాండిల్ అను వ్యక్తి ఒక చాలా విచిత్రమైన మరియు అసాధారణమైన భూకంప సంకేతమని ఈ ట్విట్టర్ పోస్ట్లో శాస్త్రవేత్తలు ఈ భూకంపం ఎలా వచ్చిందో అని తెలుసుకోవటానికి విపరీతమైన ఆసక్తిని చూపిస్తున్నారు. తరంగాలకు కారణమైన వాటి గురించి ప్రపంచవ్యాప్తంగా చర్చను ప్రారంభించారు. ఇలాంటి విషయాలు తెలుసుకొనక వేరే ఎంటర్టైన్మెంట్లో మునిగిపోతున్న ప్రజలారా, ఈ వీడియో కనుక మీకు నచ్చితే లైక్ అండ్ షేర్ చేయండి. ఎందుకంటే ఈ వీడియో మీకు ఉపయోగపడలేదంటే కూడా మీ ఫ్రెండ్స్కి ఎవరికైనా ఉపయోగపడవచ్చు. అందుకని ఈ వీడియోను లైక్ అండ్ షేర్ చేయండి. ఈ ఛానల్ని మీరు ఇంతవరకు సబ్స్క్రైబ్ చేయలేదంటే ఇప్పుడు సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్ అండ్ హ్యావ్ ఎ నైస్ డే.